আজকে আমি আমার লাইফর সবচেয়ে বড় একটা ডিসিশন লইছি, আর এই ডিসিশনটা কিতা আপনারা জানইন নি? আজকে থাকি শুরু করিয়া আগামী 100 দিন পর্যন্ত আমি ডেইলি একটা করি mini blog upload করতাম। আর বর্তমানে আমার ইনস্টাগ্রামও ও ফেসবুকও 1000 করি ফলোয়ার আছইন। এই 1000 ফলোয়াররে আগামী 100 দিনকুর ভিতরে আমি 10,000 পরিবর্তন করতাম। আমি জানি 100 দিন আমার খুব বেশি কষ্ট অইবো, কিন্তু নিজর স্বপ্ন পূরণ করবার লাগিয়া এই চ্যালেঞ্জটা আমার নিতেউ লাগবো। আর হ্যাঁ, ইটা আইজকুর অইলো আমার 100র মাঝে প্রথম দিনকুর ব্লগ, যেখানো আমি একটা চিপ দি, রুল দিয়া এখান সাদা পেপারো একটা লিস্ট বানাইছি। আপনারা দেখতে পাররা আমার আতো 100 ডে চ্যালেঞ্জ। ই জাগাত ডে কাউন্ট করমু, ই জাগাত ফলোয়ার কাউন্ট করমু। মানে আজকে যেহেতু 21 তারিখ, 21 তারিখ থাকি আমি শুরু করিয়ার ব্লগ ভিডিও ছাড়া, বিশেষ করি আমার ফেসবুকো ফোকাস করিয়ার। ফেসবুকো আজকে ফলোয়ার সংখ্যা অইলো 1100। তো এই 1100 থাকি 100 ব্লগ আপলোড করিয়া আমি 10,000 ফলোয়ার পর্যন্ত পৌঁছিতাম। ইখানো আপনারার সাপোর্টর খুব বেশি প্রয়োজন। আপনারা যারা যারা এখনো ফলো করছইন না, প্লিজ ফলো করি দিবা। আর আমার স্বপ্ন পূরণ করতে আপনারা সাপোর্ট করবা।